함께 읽은 마태복음 25장의 말씀은요, 천국에 대한 말씀입니다. 마태복음 24장에 보시면 성전이 무너질 것, 그리고 세상의 끝날에 어떤 재난의 징조들이 보일 것, 그리고 큰 환란이 나타날 것, 인자가 다시 오실 것, 이런 것들을 말씀하세요. 그리고 그때와 그날을 아무도 알 수 없으니 깨어 있어야 한다, 이런 말씀을 하시고, 마태복음 25장에 들어와서 천국에 대한 말씀을 하십니다. 25장 1절에 이렇게 말씀하십니다. 그때에 천국은 마치 등을 들고 신랑을 맞으러 나간 10처녀와 같다 하리니. 천국에 대한 말씀에서 신랑에 대한 이야기를 하시죠. 지난 2월 8일 날 장충만 목사님께서 이 부분을 잘 다루어 주셨던 것 같습니다. 신랑이 오는데 늦게 와요. 그래가지고요, 다 졸며 잤다고 기록하고 있습니다. 그런데 밤중에 갑자기 신랑이 오고요, 기름을 미리 준비한 자들만 혼인잔치에 들어가게 되고, 기름을 준비하지 못했던 사람들은 그 혼인잔치에 들어가지 못했다. 그래서 깨어 있어야 한다, 이런 말씀을 하십니다. 그리고 오늘 본문의 말씀 14절인데요. 14절은 이렇게 시작합니다. 또 어떤 사람이 타국에 갈 때 그 종들을 불러 자기 소유를 맡김과 같으니. 또라는 단어를 사용하면서 천국에 대한 비유의 이야기가 1절부터 13절까지 한 단락이 이루어지고, 이제부터 14절부터 앞으로 이루어지는 30절까지 다른 두 번째 이야기가 시작된다라는 것을 알려주는 거예요. 그러니까 믿음 생활을 어느 정도 하신 분이라고 한다면 알만한 이 달란트 비유의 이야기는 하나님 나라에 대한 예수님의 비유의 말씀이다, 이렇게 이해하는 것이 맞을 겁니다. 문제는요, 이 천국에 대한 이야기를 하필이면 예수님께서 제물로 설명을 하셨어요. 그러니까 사실 이 이야기가 천국에 대한 이야기가 아니라 제물에 대한 이야기다라고 하면 이해가 확 됩니다. 한번 해볼까요? 한 주인이 다른 나라로 가면서 그 종들에게, 3명의 종들에게 자기의 제물을 맡깁니다. 한 사람에게는 5천만 원을 주고요, 다른 한 사람에게는 2천만 원을 주고요, 또 한 사람에게는 1,000만 원을 줘서 열심히 살아봐라, 내가 나중에 와서 결산 한번 해보자, 이렇게 이야기를 남겼어요. 5천만 원을 받은 사람은 열심히 장사해가지고요, 5천만 원 투자금 외에 다른 5천만 원, 그래서 한꺼번에 합치면 1억 원이라는 이익을 남겼습니다. 2천만 원을 받은 사람은 4천만 원의 이익을 남겼고요, 1,000만 원을 받은 사람은 그 1,000만 원을 잃어버릴까 무서워서, 손해볼까 봐 두려워서 그것을 그냥 금고나 아니면 땅에 묻어두었다가 그대로 가지고 오게 됩니다. 주인이 5천만 원을 받은 사람과 2천만 원을 받은 사람, 이 두 사람을 보고 너무나 마음이 흡족했어요. 이제 내가 너에게 더 큰 돈을 맡길 수 있겠다, 너 하는 거 보니까 이제 더 큰 돈을 맡길 수 있겠다라고 이야기하는 거예요. 그리고 잔치를 열어서 그 두 사람의 수고함과 애씀을 칭찬해 주는 겁니다. 그런데 1,000만 원 받은 사람은 악하고 게으른 종이라고 나무라면서, 야, 그거 은행에 적금으로 맡기면 최고 우대 이율 따져가지고 10% 계산하면 100만 원, 1년이라고 하면 100만 원 정도 더 받을 수 있을 텐데 그렇게 안 하고 땅에 그냥 묻어뒀냐, 이렇게 이야기하는 것이죠. 종을 악하고 게으른 종이라고 규정해버리고 밖으로 내쫓아버려요. 이렇게 이 이야기가 돈 많은 주인이 그 종들에게 자기의 소유를 맡김으로써 많은 이익을 남기려고 했다는 재물의 관점으로 이해하게 되면 훨씬 이야기가 쉽습니다. 이해가 확 되시죠? 안 되신다고 하지 마세요. 그런데 이 말씀은요, 재물을 가지고 그 많은 이익을 남겨야 한다는 말씀이 아니라 아까도 말씀드렸다시피 천국에 대한 말씀이에요. 하나님 나라에 대한 말씀이라는 얘기예요. 그러니까 천국을 이와 같은 관점에서 이해하게 되면 하나님 나라에 대해서 이상하게 이해가 된다는 것이죠. 예수님이 왜 하필이면 하나님 나라에 대한 이야기를 재물에 대한 이야기로 비유를 하셨을까? 곰곰이 생각해 보니까 제가 생각할 때는 한 2가지 정도 이유가 있는 것 같아요. 첫 번째는요, 달란트라고 하는 것이 원래 그 소유가 누구에게 있었습니까? 종에게 있었습니까? 그 주인에게 있었습니까? 네, 달란트라고 하는 건 원래 소유가 주인에게 있어요. 종이 가지고 있는 것이 아니었습니다. 그러니까 원래 주인의 것이 달란트는 원래 주인의 것이라는 거죠. 천국에 가고 이 땅에서 하나님 나라를 사는 자들은 그 모든 것들을 자신의 것, 자신의 생각, 자신의 능력이라고 생각하지 않습니다.
오로지 하나님의 전적인 은혜다, 하나님의 전적인 주권 아래 있다, 이렇게 고백한다라는 것이죠. 천국은 자신이 어떤 능력을 가지고 있다고 해서 갈 수 있는 곳이 아닙니다. 특별히 재능이 많다고 해서요, 재물이 많다고 해서요 갈 수 있는 곳이 아니에요. 이 세상에서 살아갈 수 있는 자기의 소유라고 할 수 있는 것 다 끌어다 모아도 하나님 나라에 갈 수 없습니다. 그게 하나님 나라의 원리예요. 오로지 하나님의 주권 아래서 하나님의 은혜 가운데 갈 수 있는 곳, 누릴 수 있는 곳, 그것이 천국 하나님 나라인 것이죠. 그것을 주인이 종에게 달란트를 맡긴 것으로 표현했다, 이렇게 생각해 볼 수 있을 것 같아요. 또 한 가지요, 천국에 가고 이 땅에서 하나님 나라를 누리며 살아가는 사람들은 그 삶이 단지 수동적인 삶을 의미하는 것이 아니다, 적극적으로 그 천국을 가고자 하고 하나님 나라를 누리고자 하는 삶을 살아가야 한다는 말을 표현하기 위해서 이 재물에 대한 말씀을 하지 않으셨을까 생각합니다. 주인이 생각했을 때 달란트를 맡김으로 얼마를 더 많이 벌어야 한다느니 너의 목표는 얼마다라고 말한 적이 없습니다. 단지 그것으로 어떤 삶의 행동을 하기 원하셨어요. 다시 한번요, 주인은 그 종들에게 내가 이 달란트를 내게 줄 테니까 너는 얼마, 너는 3%, 너는 5%, 너는 10%, 너는 70% 해와라 말씀하신 적이 없어요. 단지 어떤 주인이 원하는 어떤 행동만을 요구했다라는 것이에요. 마태복음 11장 12절에 이런 말씀이 있습니다. 천국은 침노를 당하나니 침노하는 자는 빼앗느니라. 침노한다는 것이 목적한 바를 쟁취하기 위해서 결사적으로 노력과 지혜를 아끼지 않는 것, 이런 의미를 가지고 있습니다. 그러니까 침노한다라는 것, 하나님 나라가 침노당한다라는 것은 하나님 나라와 관련해서 우리의 삶이 그냥 무의미하고 공허하고 그냥 그래 언젠가 하나님이 오시겠지, 이런 삶이 아니라는 것이죠. 자신의 노력과 지혜를 아낌없이 살아가는 삶이 천국을 준비하는 삶이다, 하나님 나라를 누리는 삶이다 라고 말씀하여 주시는 것이에요. 하나님이 주신 것들을 가지고 자기에게 주어진 삶을 최선을 다해서 살아가는 삶을 살아야 한다라는 말씀을 해주시기 위해서 재물을 가지고 이 비유의 말씀을 해주신 것이 아닐까, 이런 생각을 해보았다는 것이죠. 아무튼요, 이 본문의 말씀은 재물에 대한 말씀이 아닙니다. 천국에 대한 말씀이에요. 그러니까 본문의 말씀을 이해할 때 재물의 관점으로 이해하는 것이 아니라 천국 하나님 나라의 관점으로 이 말씀을 이해하는 것이 필요하겠다. 이 관점으로 몇 가지를 한번 살펴보도록 하겠습니다. 첫 번째는요, 주인이 종들에게 달란트를 맡겼습니다. 15절에는 이렇게 말씀합니다. 15절이요, 각각 그 재능대로 한 사람에게는 금 5달란트를, 한 사람에게는 2달란트를, 한 사람에게는 1달란트를 주고 떠났더니, 이렇게 기록합니다. 주인이 종들에게 재능대로 5달란트, 2달란트, 1달란트를 주고 떠났습니다. 그 주인에게 종이 3명밖에 있었는지는 기록하지 않지만 일단은 언급한 내용이 3명이 언급되어 있고요. 그 3명도 5달란트, 2달란트, 1달란트 이렇게 다 받았어요. 분명히 3명이 각각 재능대로 다른 달란트, 그러니까 차등적인 달란트를 받은 건 사실입니다. 부인할 수 없는 사실이에요. 다르게 주었어요. 각각의 재능대로요. 그런데 분명한 사실은요, 하나도 달란트를 안 받은 사람은 없다라는 얘기예요. 하나님은 각 사람에게 그 사람이 감당할 수 있을 만큼의 것들을 맡기셨습니다. 이 말은요, 하나님이 각 사람에게 너무나 그 사실, 너무나 그 존재를 잘 아셔서 가장 좋은 것, 가장 선한 것으로 아낌없이 주셨다, 이렇게 생각해 볼 수 있습니다. 우리는 종종 우리가 가지고 있는 것과 다른 사람의 것을 비교하면서 살아갑니다. 그리고 자신이 가지고 있는 것으로 다른 사람이 가지고 누리는 것에 비해서 자신의 삶이 어떠한지를 가지고 자신의 삶을 평가해요. 자신의 존재를 평가해요. 자신의 수준이나 자신의 정도를 판단하는 경향이 우리 가운데 있다는 것입니다. 그래서 남들보다 더 못 가지고 있으면, 남들보다 더 못 누리고 있다라고 생각한다고 하면 자신이 그렇게 비참하게 느껴질 때가 있다는 것이죠. 주로 남들보다 더 많이 있는 것, 나에게 남들보다 더 많이 있는 것에 우리가 관심을 가지지 않고 남들보다 더 못 가지고 있는 것에 대해서 우리의 마음을, 우리의 시선을 둠을 통해서 다른 사람은 다 가지고 있는데 나는 가지고 있지 못하네,
나는 누리고 있지 못하네, 이런 생각을 할 때가 많습니다. 하지만 분명히 오늘 본문에서 말씀하시고 있는 것은요, 서로 다르게 받았을 수는 있어요. 하나님이 그 사람에게 가장 알맞은 것으로, 가장 좋은 것으로 다르게 주셨을 수도 있습니다. 그런데 결과적으로 그 받은 것의 소유가 그 종의 것이 아니라 주인의 것이라는 점, 그리고 아무도 하나도 받지 않은 사람이 없다라는 사실은 우리가 기억할 필요가 있습니다. 우리에게 주어진 삶은 다른 사람들과 얼마를 받았는가, 얼마를 누리고 있는가에 대한 비교와 평가의 삶이 아니라 자신에게 주어진 그 하나님의 은혜를 얼마나 잘 누리면서 살아가고 있는가, 이것으로 결정되는 삶이라는 것입니다. 우리가 받은 은혜를 기억하면 좋겠습니다. 하나님은 우리에게 누릴 수 있도록, 감사할 수 있도록 우리에게 가장 적절한 것으로, 가장 좋은 것으로 주셨습니다. 그렇기 때문에 우리는 우리에게 주시는 그 하나님의 은혜에 감사함으로 반응하고요, 순종함으로 반응하고요, 그 하나님의 은혜에 어떻게 내가 누릴 수 있을까, 그 삶을 살아가야 하는 줄로 믿습니다. 또 한 가지 살펴볼 수 있는 것은요, 5달란트 받은 사람과 2달란트 받은 사람이 주인의 그 소유를 맡김과 동시에 바로 가서 그것을 장사했습니다. 그리고 5달란트, 2달란트를 더 남겼습니다. 더 남겼다는 얘기는 이익을 취했다는 것으로 이해할 수 있을 것 같고요. 그런데 그 가운데 정확하게 5달란트 받은 사람은요, 정확하게 5달란트를 남기고요, 2달란트 받은 사람은요, 정확하게 2달란트를 남겼대요. 그 이상도 그 이하도 아니에요. 혹시 성도님들은 이 본문을 읽으시면서 어떤 생각이 드셨습니까? 장사하는데 이렇게 딱 맞게 떨어지나? 저는 이런 생각이 들었습니다. 후에 주인이 돌아와서 결산할 때 5달란트 받은 사람과 2달란트 받은 사람에게 동일하게 그 주인이 이런 말씀을 하십니다. 21절의 말씀인데요, 그 주인이 이르되 잘하였도다 착하고 충성된 종아, 내가 적은 일에 충성하였음에 내가 많은 것을 내게 맡기리니 내 주인의 즐거움에 참여할지어다 하고, 착하고 충성된 종이라 라고 말씀하십니다. 그리고 적은 일에 충성했다라고 말씀하세요. 내가 더 많은 것을 맡길 것이라 내 주인의 즐거움에 함께해라 라고 말씀하여 주시는 것입니다. 한번 생각해 봅시다. 5달란트 받아서 5달란트를 남기려면, 그리고 2달란트 받은 사람이 2달란트를 남기려면 어떻게 그들은 삶을 살았을까요? 그냥 내 돈도 아닌데 대충 하지 뭐, 이런 마음으로 장사했을까요? 제가 아는 상식선에서는요, 그렇게 장사하면 5달란트 남길 수 없어요. 제가 전업이 장사하는 사람이 아니어서 분명하고 정확하게 말씀을 드리지 못하지만, 제가 아는 상식선에서 5달란트를 받은 사람이 5달란트의 이문을 남기려면 그냥 보통 열심히 살아서는 안 된다는 얘기예요. 얼마나 그것을 손해보지 않기 위해서, 얼마나 그것을 노력하기 위해서, 얼마나 나의 이익을 구하기 위해서 얼마나 노력했을까요? 얼마나 애썼을까요? 지금 오늘 하루도 우리 성도님들도 그렇게 살아오셨잖아요. 그렇게 살아가셨잖아요. 나의 삶 가운데 나의 믿음의 진보를 위해서 열심히 살아내는 것처럼 이 장사하는 사람도 그 주인의 그 부르심에 합당한 삶을 살아가기 위해서 자신이 가지고 있는 최선의 노력과 최선의 지혜를 가지고 열심히 살아냈을 것이라는 얘기입니다. 그러니까 5달란트를 남기고 2달란트를 남기기 위해서 그들이 했을 노력과 애씀, 그것은 분명히 그 가운데 들어가야 합니다. 그래야 이익을 남길 수 있어요. 그래서 주인이 그 종에게 착하고 충성된 종이라 라고 말해주는 겁니다. 종으로서 주인에게 가장 할 수 있는 최선의 것을 다했어요. 그것이 충성입니다. 다른 것 따지거나 조건 붙이지 않고 오로지 그 주인의 명령에 순종하는 삶을 살았습니다. 애쓰는 삶을 살았어요. 그것이 착함이에요. 그런데 주인은요, 그 노력과 그 애씀에 대한 부분을 아마 알 거예요. 그런데 그 종들을 향해서 어떻게 말하냐고요? 내가 적은 일에 충성했다라고요. 종들이 들었을 때 이 적은 일에 충성했다라는 이 말이 어떻게 들렸을까? 좀 속상하게 들리지 않았을까요?
저라면 내가 이렇게까지 열심히 일했는데 야, 너 정말 대단하다. 야, 어떻게 했냐? 너 안 해봤는데 어떻게 그런 삶을 살았냐? 너 진짜 잘했다. 너 진짜 최고야. 너 진짜 멋지다. 이렇게 말해줘도 제 마음이 그렇지 이런 생각이 들 텐데 열심히 노력하고 열심히 애썼어요. 그런데 주인이 와가지고 내가 참 적은 일에 순종했다, 이렇게 이야기하면 마음에 속상하지 않겠습니까? 그런데요, 사실 우리의 모든 삶을 다스리시고 통치하시는 분이 하나님이시라는 걸 생각해 볼 때 우리가 열심히 장사하고 일하고 애쓰지만 그 모든 결과가 누구에게 달려있음을 우리는 압니까? 하나님에게 달려있음을 우리는 알고 있습니다. 잠언의 말씀에도 이런 말씀이 있어요. 잠언 16장 1절과 9절인데요. 마음의 경영은 사람에게 있어도 말의 응답은 여호와께로부터 나오느니라. 무슨 말이에요? 사람이 어떤 마음의 경영들을 막 합니다. 그런데 그 결과는요, 누가 하신다고요? 그 응답은 누가 하신다고요? 하나님에게 달려있다라는 것이에요. 사람에게 달려있는 것이 아니라요. 9절 말씀이요, 잘 아시는 말씀일 텐데, 사람이 마음으로 자기의 길을 계획할지라도 그의 걸음을 인도하시는 이는 여호와시니라. 잘 아시는 말씀이시죠? 사람이 자기의 최선의 노력과 자신의 모든 지혜를 동원해서 자기의 길을 계획하고 이끌어 간다고 할지라도 그의 발걸음을 인도하여 주시는 이는, 그의 모든 결과를 책임져 주시는 이는, 그의 모든 삶을 주관하시는 이는 하나님이시다라는 말씀이에요. 우리의 삶 가운데 여러 가지 모양으로 애씀과 노력의 모습들이 있습니다. 그럼에도 불구하고 세상의 모든 것들을 주관하시고 인도하시는 것은 내가 하는 애씀과 노력에 달려있는 것이 아니라 하나님의 주권에 달려있다는 것이죠. 오늘 그 주인이 종에게 했던 적은 일이라고 하는 것은 주인이 가지고 있는 총 재물의 양에 비해서 5달란트나 2달란트나 1달란트가 적은 양이다, 이런 의미도 가지고 있었을 것 같습니다. 하지만요, 한편으로 생각해 보면 인간의 애씀과 노력이 아무리 대단하다고 할지라도 하나님이 하시는 큰 일에 비하면 아주 작은 일이다, 지극히 작은 일이다 라고 말씀하여 주시는 거예요. 그래서요, 그 종들은요 정확하게 2배가 되는 이익을 남길 수 있었던 것입니다. 이해가 되시나요? 5달란트 받은 사람이 5달란트를 남기고 2달란트 받은 사람이 2달란트를 남겼다는 것, 물론 그 가운데 그 종들의 노력과 애씀이 있다고요. 그런데 5달란트를 받은 사람이 정확하게 5달란트를 남기고 배가 되는 5달란트를 남기고 2달란트 받았던 사람이 정확하게 2달란트를 남길 수 있었던 것은 하나님의 은혜, 하나님의 주권, 하나님의 역사하심이 아니면 될 수 없다는 사실이에요. 그게 적은 일에 충성했다라는 말의 의미라는 말입니다. 그럼에도 불구하고요, 그 주인은 그 종들에게 착하고 충성된 종이라고 이야기해 주는 거죠. 그 애씀과 노력, 그 수고를 내가 안다 라고 말해주는 거예요. 더 많은 것을 누리도록 더 많은 것을 내게 맡기겠다 라고 말씀해 주시는 것이고요. 더 나아가서요, 주인이니까 베풀 수 있는 즐거움, 주인만이 베풀어지는 그 즐거움을 누릴 수 있도록 그 종들을 주인의 즐거움에 참여하게 하시는 거죠. 이 관점을요, 하나님 나라의 관점에서 이해하면 이렇게 될 것 같습니다. 천국은요, 우리의 자격이나 우리가 가지고 있는 조건으로 갈 수 있는 곳이 아닙니다. 전적으로 하나님의 은혜로 가는 곳이에요. 이 땅에서 하나님 나라를 누리면서 살아갈 수 있는 비결은 무엇입니까? 내가 이쪽 저쪽으로 머리 굴리며 살아가면 하나님 나라를 누리면서 살아갈 수 있습니까? 아니에요. 이 땅에서 하나님 나라의 삶을 살아가는 것도요, 나의 삶의 모든 비결을 동원해서라도 안 된다고요. 하나님의 은혜가 아니면 안 돼요. 하나님의 은혜를 떠나서는 안 돼요. 하나님의 역사하심 없이는 안 된다는 말입니다. 그럼에도 불구하고 그 믿음의 삶을 살아가는 애씀과 노력, 우리의 몸부림을 하나님이 아신다고요. 예수님이 아신다고요. 그 수고와 아픔을 예수님이 아신다고요. 그래서 그 믿음의 삶을 살아가려고 몸부림치는 사람들을 향해서 착하고 충성된 종이다 말씀해 주시는 것이죠. 더 많은 것을 누릴 수 있도록 내가 내게 베풀겠다라고 말씀해 주시는 것이죠. 더 나아가 하나님의 즐거움에 참여하는 자라고 말씀해 주시는 것이죠. 이 밖에도 한 사람이 더 있었습니다. 바로 1달란트 받았던 사람이에요.
이 사람은요, 땅을 파고 그 주인의 돈을 감추어 두었던 사람입니다. 역사적인 기록에 의하면 땅을 파고 돈을 묻어두는 것은요, 그 당시에 물건을 잊어버리지 않기 위해서 취했던 방법입니다. 그러니까 이 사람이 취했던 방법이 기발하거나 특이하거나 이상한 방법이 아니라 그 당시에 물건을 잊어버리지 않기 위해서, 그 재물을 잃어버리지 않기 위해서 그 종이 할 수 있었던 행동이 맞다라는 거죠. 지금은 금고라는 것이 있지만 그때 당시에는 그런 것이 없었기 때문에 물건을 잃어버리지 않도록 쓰였던 방법이 바로 땅속에 파묻는 거였습니다. 그런데 이 비유에서 유독 이 사람은 주인의 칭찬을 받지 못합니다. 그보다도 먼저요, 주인에게 가서 이런 말을 해요. 24절인데요. 한 달란트 받았던 자는 와서 이르되 주인이여, 당신은 굳은 사람이라 심지 않은 데서 거두고 해치지 않은 데서 모으는 줄을 내가 알았으므로, 이런 말씀을 하십니다. 주인에게 말합니다. 내가 알기로 당신은 굳은 사람입니다. 그래서 당신은 심지도 않았지만 거기서 거두기를 원하고 해치지 않았지만 거기서 모으기를 원하는 사람이다. 그렇게 알고 있습니다. 이렇게 이야기하는 것이죠. 굳은 사람이라는 것은요, 혹독하고 엄한 사람이라는 의미를 가지고 있습니다. 그러니까 한 달란트 받았던 그 종에게 있어서 주인이 맡긴 그 달란트를 혹시나 손해보지 않을까 두려움이 있었다는 것이죠. 사실 주인이 그 종들에게 원했던 것은 이익이 아니었습니다. 얼마만큼 이익을 내라고 하는 것이 아니었어요. 앞서 5달란트나 2달란트의 종에서도 말씀드렸지만 그 종들이 이익을 냈던 것은 그 종들이 잘해서만이 아닙니다. 장사하다 보면 잘 될 수도 있고요, 못 될 수도 있죠. 손해볼 수도 있지요. 마찬가지로 이 주인이 그 종들에게 요구했던 것, 특별히 그 한 달란트를 받았던 그 사람에게도 동일하게 요구했던 것은 이익을 남겨오는 것이 아니었습니다. 그냥 받은 달란트를 가지고 가서 장사해라, 이거였어요. 그 이유는 하나님이 하시겠다라는 것이죠. 이 한 달란트를 받은 사람은요, 무엇보다 주인에 대해서 잘못 알고 있었습니다. 그래서 그 주인이 무엇을 원하는지, 왜 그 주인이 자신에게 한 달란트를 맡겼는지에 대한 생각을 할 수 없었어요. 그렇기 때문에 이 한 달란트를 받았던 사람은요, 주인에게 악하고 게으른 종이다라는 평가를 받게 됩니다. 주인에 대한 잘못된 이해, 그리고 주인이 자신에게 맡겨주신 일에 대한 잘못된 오해를 바탕으로 하나님은 악하다라고 평가해 주신다는 것이죠. 차라리 돈을 취리하는 자들, 그러니까 지금으로 말하면 은행 같은 곳에 맡겨서 원금과 이자를 받게 하지 않았냐고 말씀합니다. 내가 이익을 원하는 줄로 알고 그렇게 생각했다면 그렇게라도 해서 이익을 가져와야 되는 것 아니냐고 말씀하여 주시는 것이죠. 적어도 그렇게 하는 것이 그 주인이 종에게 맡긴 재물에 대해서 충성하는 행동이 아니냐라고 이야기하시는 거죠. 5달란트나 2달란트 받았던 종이 들었던 착하고 충성된 종이라는 표현이 있습니다. 여기서 충성되었다라는 이 표현은 헬라어로 믿음을 의미하는 피스토스라는 단어가 사용됐어요. 그러니까 이 말은 그 종이 주인을 향한 그 믿음을 변하지 않고 그 주인의 명령에 그대로 반응했음을 의미합니다. 5달란트나 2달란트 받은 사람은요, 주인의 명령에 그렇게 즉각적으로 반응했다라는 것이죠. 반대로 한 달란트를 땅에 묻었던 그 행위는요, 그때 당시에 재물을 잃어버리지 않기 위해 사용되었던 한 가지 방편은 될지 모르겠지만 그 주인이 종에게 요구했던, 주인이 그토록 종들에게 원했던 행동과는 거리가 멀었다는 것을 알 수 있죠. 다시 말해서 그 종은 그 주인을 온전히 신뢰하지 못했습니다. 그 주인을 향한 잘못된 믿음을 가지고 있었다는 것이죠. 그래서 그 사람은 어떤 결과를 맞이하게 됩니까? 28절인데요. 그에게서 그 한 달란트를 빼앗아 10달란트 가진 자에게 주라. 기존에 받았던 한 달란트마저 빼앗겨 버립니다. 한순간에 주인에게 받았던 그 모든 것이 사라져 버렸다는 것이에요. 원래 이 주인은요, 이 종들에게 각 사람들의 재능대로 각각 달란트를 맡겼습니다. 그래서요, 서로 다른 달란트를 받긴 했지만 한 명도 그 달란트를 안 받은 사람이 없었어요.
그런데 결과적으로 한 달란트 받은 사람은 그 주인의 부르심에, 그 주인의 요청에 믿음으로 반응하지 않아서 그 받은 달란트마저도 빼앗겨 버렸다라는 것입니다. 거기서 더해서요, 30절에서는 이렇게 말씀합니다. 이 무익한 종을 바깥 어두운 데로 내쫓으라. 거기서 슬피 울며 이를 갈리라 하니라. 이 사람이 어떻게 살아가요? 바깥 어두운 데로 내쫓김을 당했다. 그리고 그곳에서 슬피 울며 이를 갈 것이라고 말합니다. 바깥 어두운 곳이 어디입니까? 빛이 없는 곳이에요. 더 나아가서 거기는 주인이 없는 곳이에요. 주인의 즐거움에 참여할 수 없는 곳이에요. 그곳에서 어떻게 살아가요? 슬퍼하면서 울어요. 그리고 이를 갈 것이라고 이야기합니다. 이를 간다는 것, 어떤 것을 의미합니까? 분노의 상태에 있음을 의미합니다. 자신의 생각대로 되지 않음에 대한 분노가 있었음을 표현해 주는 거죠. 이것은 여전히 그 사람에게 주인을 향한 헤아림이 없다라는 것을 보여줍니다. 그렇게 주인에게 내쫓김을 당했으면 자신에게 있는 문제, 주인의 그 부르심에 합당하게 살아가지 않았음에 대한 부분을 점검하고 살피고 그것을 되돌이키는 것이 아니라 주인을 향한 원망과 불평, 분노의 마음으로 그곳에 슬피 울며 이를 갈았다라는 것이죠. 주인의 뜻을 이해하지 못했습니다. 하나님이 자신에게 주신 것에 대한 감사와 기쁨, 그 반응을 전혀 할 수 없는 상태에 자신을 계속해서 내모는 것이죠. 이것이 악하고 게으른 종의 마지막 모습입니다. 그런데 이 가운데요, 예수님이 이런 말씀을 하세요. 29절 말씀입니다. 이 29절 말씀은 함께 읽겠습니다. 시작. 무릇 있는 자는 받아 풍족하게 되고 없는 자는 그 있는 것까지 빼앗기리라. 있는 자는 받아서 풍족하게 되고 없는 자는 그 있는 것까지 빼앗기게 된다라고 말씀하십니다. 사실 28절에 한 달란트를 가진 사람에게서 그 한 달란트를 뺏어서 누구에게 줍니까? 10달란트 가지고 있는 사람에게 주는 거예요. 사실 이 말씀은 문자 그대로 이해하게 되면 우리가 참 받아들이기 힘들어요. 왜냐하면 있는 사람들이 더 누리게 될 것이고 없는 자는 그 있는 것까지 빼앗기게 된다는 그런 의미를 우리에게 주기 때문에 그렇습니다. 이거 불공정 아닙니까? 공평하신 하나님이라고 한다면 모두가 다 공평하게 누리게끔, 서로가 서로를 향해서 비난하거나 비교하지 않게끔 나누어 주는 것, 그것이 너무나 당연한 것 아닙니까? 혹시나 더 가진 자가 있다면 그것을 나눠서 없는 자가 갖도록 하는 것, 그것이 올바른 주인의 모습이라고 생각할 수 있습니다. 그것도 하필이면 한 달란트 가진, 고작 그거 하나 가지고 있는 그 사람에게서 빼앗아서 10달란트 가지고 있는 사람에게 준다라는 것이죠. 한 달란트 받은 사람이 주인의 명령에 순종하지 않아가지고 내쫓김을 당했으면 10달란트 받은 사람에게 주는 것이 아니라 적어도요 2달란트 더 남긴 사람에게 주는 것이 공정의 저울에 더 맞다, 이런 생각을 하게 됩니다. 한 사람은 받을 자격이 없다라고 한다고 하면, 그나마 받아야 된다고 하면 10달란트 더 많이 가지고 있는 사람에게 주는 것보다는 덜 가지고 있는 사람에게 주어야 구약에서 말하는 공평한 저울, 공정한 추, 이의 말씀이 이루어지는 것 아닌가, 이런 생각을 하게 된다는 것이죠. 이 말씀이 재물과 재정, 물질에 관한 말씀이었다면 제가 아는 하나님이라면 분명히 온전하고 공정한 저울의 말씀을 하셨을 거예요. 없는 자에게 더 나눠서 같이 살자, 이렇게 말씀하셨을 거예요. 그런데 이 말씀은 그 말씀이 아니에요. 여기서 있는 자는 어떤 사람입니까? 5달란트를 받은 사람이라고 한다면 하나님 앞에 믿음의 영역에서 칭찬을 받은 사람입니다. 착하고 충성된 종이라 칭함받은 사람이에요. 그리고 그 주인의 맡김에 바로 가서 장사하는, 그 주인의 바램과 그 주인이 원하는 삶을 살아낼 줄 알았던 사람입니다. 더 나아가 그렇게 하는 것이 자신에게 있어서는 적은 일이다라는 사실을 알면서도 자신의 생각을 앞세워서 주인보다 먼저 나가지 않았던 사람입니다. 그리고 그 주인의 즐거움에 참여함으로 인해서 하늘의 축복을 누릴 수 있었던 사람이라는 것이죠. 그렇기 때문에 이 사람은 하나님의 은혜를 누릴 수 있게 되는 거예요. 어쩔 수 없이 하나님의 은혜의 축복, 이런 경험하는 삶을 살아가는 것이 아니라 자신에게 주어진 모든 상황 속에서 하나님의 말씀을 기억하고 그 하나님의 기뻐하시는 자의 삶을 살아가는 이 사람들이 있는 자의 삶이다 라는 말씀입니다. 좀 더 쉽게 표현해 볼까요?
내 속에 감사가 있는 사람들은요, 어떤 상황에서도 감사할 수 있습니다. 내 속에 기쁨이 있는 사람들은요, 주 안에서 기뻐하라 이 말 하지 않아도 어느 순간에도 기뻐할 수 있습니다. 좀 더 지나치게, 좀 더 과장해서 표현한다고 한다면 고난 가운데에서도 그 가운데 계시는 하나님 때문에 기뻐할 수 있습니다. 내 마음속에, 내 삶 속에 하나님의 말씀을 사모함이 있는 그 사람들은요, 그 사모함으로 인해서 더 말씀의 풍족함 가운데 살아가게 될 수 있다라는 얘기예요. 우리 사랑하는 성도님들에게는 무엇이 있습니까? 하나님께 받은 것이 분명히 내게 있음에도 불구하고 우리가 받은 것들에 대한 감사와 기쁨이 없는 자의 삶처럼 살아가고 계시진 않으십니까? 여전히 나의 생각, 나의 고집, 나의 둘레, 나의 울타리에 갇혀서 주인의 즐거움에 참여하지 못하고 주변의 모든 것들에 대해서 분노, 원망, 불평하고 계시진 않으십니까? 악하고 게으른 종의 마지막 모습을 기억했으면 좋겠습니다. 그 사람이 내쫓김을 당해서 거기 가운데 분노한 것 아닙니다. 늘 기쁨 가운데 있다가 내쫓김을 당해서 하나님을 향한 분노와 원망을 표현하는 것이 아니라는 얘기예요. 원래부터 한 달란트 받았던데 그때부터 자기 자신에게는 원망과 분노가 있었을 거라는 얘기입니다. 그래서 주인의 뜻과는 상관없이요, 주인의 생각과는 상관없이요, 내 마음, 내 고집, 내 감정, 내 분노를 표현하면서 살았던 사람이라는 거예요. 그래서 주인에 대한 잘못된 이 오해를 하면서 살아갈 수밖에 없는 것이죠. 우리의 삶 가운데 하나님이 주시는 기쁨이 충만하시는 우리 모든 성도님들의 삶이 되시기를 주님의 이름으로 축원합니다. 내 삶 가운데 하나님께서 우리에게 주시는 은총이 넘쳐서 모든 삶의 순간순간 가운데 은총 있는 자로 살아가시는 우리 모든 성도님들의 삶이 되시기를 주님의 이름으로 간절히 소망합니다. 하루를 살아가는 가운데 천국을 소망하고 이 땅에서 하나님 나라를 누리고자 살아간다고 한다면 우리는 있는 자의 풍족함을 누리면서 살아갈 수 있어야 합니다. 하나님께서 나에게 주신 것들을 발견하고 그것이 나에게 있음에 감사하고 기뻐하고 그것으로 하여금 하나님을 기쁘시게 하는 자의 삶을 살아가려고 하는 애씀과 노력이 우리의 삶 가운데 있어야 한다는 것이죠. 그것이 믿음입니다. 그것이 믿음의 삶인 줄로 믿습니다. 저 우리 모든 성도님들에게 있는 자가 누리게 되는 이 풍족함의 삶의 은혜가 가득하시기를 예수님의 이름으로 축원합니다.